హలో ఫ్రెండ్స్, ఇవాళ ఫామ్కి వచ్చాము. కొన్ని పనులు చేయాలన్నమాట. ఈ మధ్య అంతా వర్షాలు పడటం, తర్వాత హార్వెస్ట్లతో హడావిడిగా వెళ్ళిపోతున్నాం. మధ్యలో రావటం కుదరలేదండి. బోల్డ్ అంత పెండింగ్ వర్క్ ఉండిపోయింది. అంటే పురుగుల మందు ఒకటి ఏదన్నా నిమ్ ఆయిల్ తెచ్చాను, పుల్ల మజ్జిగ ఉంది, అవి ఏదన్నా స్ప్రే చేయాలి. ఎందుకంటే ఆకులు తినేసేవి బీటిల్స్ ఎక్కువ ఉన్నాయి. నేను 2-3 వీక్స్ నుంచి చెప్తున్నాను. అండ్ అది కాకుండా మేము పెట్టిన కొన్ని పాదులు ఎలా పెట్టినా అలాగే ఉన్నాయి. ఈ 1 వీక్ 10 డేస్ నుంచి అంటే వర్షాలు అయిపోయిన తర్వాత చాలా హై టెంపరేచర్స్ ఉన్నాయండి. సో పెట్టినవి అన్నీ కూడా 1 మీటర్ లాంగ్ బీన్స్ అవి పెట్టాము. మీకు చూపించాను కూడా అప్డేట్ బాగా వచ్చినాయి అని. తీగలు కూడా కట్టాం. ఆ వరుస అంతా చచ్చిపోయినాయి. సో చాలా బాధ అనిపిస్తుంది. ఎండలకి నీరు పెట్టినా కూడా ఎండలకి చాలా వరకు పోయినాయండి. సో ఒకసారి మళ్ళీ ఫర్టిలైజ్ చేసి కొత్త మొక్కలు పెడదామని వచ్చాను. అంటే బ్రోకలీ, కాలీఫ్లవర్ ఇలాంటివి నేను సీడ్లింగ్స్ రెడీ చేసుకున్నానండి. చక్కగా వచ్చినాయి. అవి ఎక్కువ రోజులు ఉండిపోవటం వల్ల అవి డ్యామేజ్ అవుతున్నాయి. సో ఇది మేము పోస్ట్పోన్ చేసుకుంటూ వచ్చాం. కొంచెం తగ్గుతుందేమో టెంపరేచర్స్ అని. ఇవాళ అవన్నీ కూడా చేయబోతున్నాం. ఓకే, నమస్తే, నేను మాధవి అండ్ వెల్కమ్ టు మ్యాట్ గార్డెన్. అండ్ ఇక్కడ బ్రోకలీ అండ్ కాలీఫ్లవర్స్ వేయడానికి ఒక ప్యాచ్ కావాలండి. సో అన్ని ప్యాచ్ల్లో కొంచెం సగం సగం అలా ఉంటున్నాయి అన్నమాట. అందుకని ఏమనుకున్నామంటే ఈ ఒకటి ఉంచుకుని లాస్ట్ టైం కూడా తీసేసాము. మళ్ళీ సెంటుమల్లి మొక్కలు పీకేస్తున్నాం అన్నమాట. ఒక మొక్క ఉంచుకుని మిగిలిన పీకేసి, అదిగోండి ప్రాణం అప్పట్లేదు, కానీ ఎక్కడ పడితే అక్కడే అంట్లు బోల్డ్ అంట్లు వచ్చేస్తున్నాయి. బాగా పోస్తున్నాయండి ఇవి. కాకపోతే ఇది తెలుసు, ఇది ఉంచామంటే మొత్తం అంతా ఆక్యుపై చేసేస్తుందని. ఇంకెక్కడ ఉన్నాయి, అటువైపు ఉన్నట్టు. మా సాకి కూడా వచ్చిందండి ఇవాళ. సాగే, అక్కడికి వెళ్తున్నావు, నీడలో పడుకో నువ్వు, ఎండగా ఉంది ఇవాళ. ఓకే, ఇవాళ కరెక్ట్గా ఉన్నాయి, అంటే ఎండిపోకుండా. వావ్, ఇవాళ చాలా ఉన్నాయండి. ఎంత ఆకులు ఉన్నాయో చూసారా. ఓకే, సో ఎన్ని వచ్చినాయో చూడండి. అలా బాగా వచ్చినాయి కదండి. అండ్ ఎంత అందంగా ఉన్నాయో. అదేదో ఎవరో అరేంజ్ చేసినట్టే. ఇదివరకు ఫ్లవర్ బొకేస్ ఇలాగే ఉండేవి కదా. స్టేజెస్ మీద ఎవరికన్నా ఫెలిసిటేట్ చేయాలంటే ఇలాంటివే పూలన్నీ ఇలా గుచ్చేవారు. ఎంత బాగున్నాయో అనండి. తీసేయాల్సి వస్తుంది. ఇక్కడ ఇది రెడీ అయినట్టుంది, అంజీర్. ఈ మొక్కకి ఇదే ఫస్ట్ ఫ్రూట్. దేవుడు ఎప్పుడు చూడలేదన్నావు కదా. దేవుడి దగ్గర పెట్టి తీసుకొస్తాను, టేస్ట్ చూపిస్తాను. వీళ్ళు కొన్ని రకాల వెజిటేబుల్స్ మనం కొత్త పండిస్తున్నాం కదండి. వాళ్ళు తెలిసినవి తప్పితే తెలియని ఇంక అసలు తినరు. బాగుంటుంది వండుకోన్నా కూడా వండుకోరు, ఇంట్లో వండరంట. సో చాలా రకాలు తెలియదు వీళ్ళకి, దేవుడు వాళ్ళకి. దేవుడు తొక్క ఇంకా బాగా మొగ్గలేదు, లోపల తిను. ఉడతలు చూస్తే తినేసిన. వాటికి మీలాగా అర్థం అవ్వలేదు అవి ఏంటో. ఈ శాండ్ పేపర్ వైన్ అంటాం చూసారా, సౌండ్ చూసారా ఎలా వస్తుందో. ఏవో దీని టెక్స్చర్ కూడా అలాగే ఉంటుందండి. మనం ఎన్వి పేపర్ ఉంటుంది చూసారా, ఏదన్నా సర్ఫేస్ని సాఫ్ట్ ఆర్ స్మూత్ చేయడానికి మనం పేపర్ రబ్ చేస్తామా, అలాగే ఉంటుంది. ఎంత గరుగ్గా, ఎవరో నిజంగానే ఏదో ఇసుక అంటించినట్టు ఉంటుంది శాండ్ పేపర్. ఎగ్జాక్ట్ నేమ్ పెట్టారు, ఎవరు పెట్టారు, ఎలా వచ్చిందో కానీ ఎంత సౌండ్ వస్తుందో. వింటర్లో పోస్తాయండి ఇవి. మనం కొంచెం బాగా బలానికి ఏమన్నా ఇచ్చుకోవాలి. ఇవాళ అన్నీ చేద్దాం.
తాడులు కావాలి లోపల తెస్తాం. ఇవి కాలీఫ్లవర్ అండి, సీడ్లింగ్స్. ఇవి బాగానే వచ్చినాయి, జర్మినేషన్ బాగుంది. కాలీఫ్లవర్. ఇవి బ్రాకలీ అండి. ఓకే. అండ్ లీవ్స్ కొంచెం కొంచెం స్లైట్ డిఫరెన్స్ ఉంది చూసారా. బ్రాకలీకి ఇంకొంచెం డార్క్ కలర్లో ఉంటుంది, అండ్ కాలీఫ్లవర్కి కొంచెం సిల్వరిష్ గ్రీన్ లాగా ఉంది. ఇంటి దగ్గర కూడా వేసాను, ఒక 5-6 మొక్కలు వేసినట్టు వేసాను. ఎక్కువ వేయలేదు, ఎందుకంటే నేను నా ఎక్స్పీరియన్స్ ఏంటంటే ఒక కుండీలో 4-5 లేకపోతే 2-3 వేసిన దానికి రిజల్ట్ బాగా రాలేదంట. అంటే చిన్నవే వస్తాయి. వీడియోస్ చూసినప్పుడు కానీ లేకపోతే ఎవరైనా షేర్ చేసిన పిక్స్ చూసినా కూడా ఎక్కువ ఒక కంటైనర్లో 2-3 వేసినాయి, చిన్న చిన్నగానే వచ్చినాయి. అదే ఒక కంటైనర్లో ఒక్కొక్కటి పెట్టినా లేకపోతే మనం కంపానియన్ ప్లాంటింగ్ లాగా ఒక వేరే క్రాప్ గ్రో అవుతూ ఒక్కటి ఇది పెడితే అప్పుడు కొంచెం బాగానే వచ్చింది. సో అలాగే వేసానండి, అందులో ఒకటి అలా వేసాను. క్యాబేజ్ కూడా అండి, పర్పుల్ క్యాబేజ్, రెడ్ క్యాబేజెస్ ఉంటాయి కదా, అవి ఎక్కువ జర్మినేషన్ లేదు. ఒక 4 మొక్కలు ఉంటే అవి కూడా ఇంటి దగ్గర పెట్టాను. ఇవి ఎక్కువ ఉన్నాయి కదా, సో ఒక ప్యాచ్ అంతా ఇవి వేద్దామని తెచ్చాను. అండ్ లాస్ట్ ఇయర్ నేను ఎక్స్పీరియన్స్ చేసింది ఏంటంటే, ఈ ఫ్యామిలీకి ఈ బ్రాసికాస్ వేసినప్పుడు ఎక్కువగా మనకి పురుగు పట్టేసిందండి. సో మనం వీక్లీ వన్స్ రావటం వల్ల అవి అంత కేర్ ఎక్కువ తీసుకోలేమేమో అన్న భయం కూడా ఉంది. బట్ ఈ కొంచెం జాగ్రత్తగా పెరగాలి, పెంచాలి అని నేను కొంచెం గట్టిగానే అనుకుంటున్నాను. కొంచెం దేవుడికే ఎక్కువ ఈ స్ప్రేస్ చేయటం కానీ లేకపోతే ఏదైనా కవర్ చేయటం కానీ. క్యాబేజ్ లూపర్స్ అవి బాగా ఇన్వెస్ట్ చేసినాయి. నేను లాస్ట్ టైం పాక్ చాయ్, క్యాబేజ్ అవి వేసాను. సో నాకు అంత బెస్ట్ రిజల్ట్స్ రాలేదన్నమాట. అండ్ అది కాకపోయినా లాస్ట్ టైం ఆ ప్యాచ్లో గడ్డి కూడా ఎక్కువ ఉందండి. సో అవన్నీ ఆ గడ్డితో పాటు వీటిని కూడా కొంచెం ఎక్కువగా లైక్ ఇన్వెస్ట్ చేసినాయి. పెట్టినా ఉండు ఇది వేరు, అది వేరు, ఒక్కొక్కటే. ఇవి కాలీఫ్లవర్ దేవుడు, ఒక్కొక్క మొక్క పెట్టాలి. చాలా సీడ్స్ వేస్తానండి, ప్లేస్ లేక. ఒక్కొక్క దాంట్లో 3 తీసుకుంటా. కొంచెం లోపలికి. ఇవి మొండివే, వేసినాక బాగానే బతుకుతాయి. కొంచెం నీళ్ళు మాత్రం జాగ్రత్తగా. పెద్ద మొక్కలు తినా లేకపోతే. ఇవి చిన్నవి మళ్ళీ నాటుకుంటాను నేను. ఎంత బాగా వచ్చినాయోనండి, ఈ మాత్రం బాగా వచ్చినాయి. ఇదిగో ఇంకో వరుస. ఆశబారుడు, చోటు మూరుడు అంటాం. ఎప్పుడు నేను ఇలాగా సీడ్స్ వేసినప్పుడల్లా అనుకుంటాను, మనం బోల్డని అనుకుంటాం, కానీ ప్లేస్ సరిపోదు. ఇంకా జానకి బాగున్నావా? ఎందుకు బాగో? ఏం కావాలి, మోటరేనా? వేసుకో.
ఇంగో. ఇవి పెట్టామండి, ఒక 2 వరుసలు పెట్టాం. ఎన్ని మొక్కలు పెట్టాము? 10, 12 పెట్టామా? 2, 3, 4, 5, 6, 7, 8, 9, 10, ఒక 10, 12 అలా 15 మొక్కలు పెట్టుంటామండి. 15 మొక్కల వరకు పెట్టాము. ఇంకా మిగిలిన ఇవన్నీ చిన్న చిన్నవి మళ్ళీ పట్టుకెళ్ళిపోయి నేను ఇంటి దగ్గర ఏదో వేసుకుంటాను. ఇంకొక 2 రోస్ బ్రాకలీ పెడదాం, ఎందుకంటే మనకి స్పేస్ సరిపోదు కాబట్టి అవి పెంచామన్న సరదా. ఇవి బ్రాకలీస్ అండి, ఇంకొక లైన్ వేద్దాం. ఇవి ఇవి నేను వేసాను కదా, అంతకుముందు కూడా నాకు ఇవి ట్రాన్స్ప్లాంట్ చేసిన ఎక్స్పీరియన్స్ ఉంది కదండి. ఈ స్టేజ్ వరకు రావటమేనండి. తర్వాత కొంచెం మనం 2-3 సార్లు మనం అటు ఇటు వేసినా కూడా ఏమీ పెద్ద ప్రాబ్లం ఉండదు, సర్వైవ్ అవుతాయి. సో రూట్స్ చూడండి చక్కగా డెవలప్ అయినాయి. ఓకే, ఇలా విడిగా ఒకే దాంట్లో బ్లాక్లో వేసినా 4-5 విత్తనాలు 4 మొక్కలు వచ్చినా కూడా మనం ఈజీగా సెపరేట్ చేసుకుని పెట్టుకోవచ్చు. వీటి మధ్యలో బంతి పువ్వులు అలాంటివి వేస్తే పురుగు అది కొంచెం ఎక్కువ డిటర్ అవ్వటానికి అవకాశం ఉంటుంది. సో బంతి నారు ఉంది, వేసాను. అవి కూడా తీసుకొచ్చి నెక్స్ట్ వీక్ వేస్తానండి. ఇవి సర్వైవ్ అవుతాయి, అప్పటికి కొంచెం షాక్ అది తట్టుకుంటాయి కదా. బాగా డెవలప్ అయిందో చూడండి రూట్స్. ఇవి ఇంటి దగ్గర కంటైనర్స్లో వేస్తానండి. అండ్ ఇక్కడ వర్మీ కంపోస్ట్ తీసుకొచ్చానండి, మనం ఇంటి దగ్గర తయారు చేసుకుంది. మెన్యూర్ అయితే ఎక్కువ కలిపి వచ్చేస్తుంది కదా, సో వీటికి చూడండి నల్లగా చక్కగా ఎంత బాగుందో. ఇవి మనం కొంచెం ఆ మొక్క మొదల్లో వేసుకుంటే బాగా పెరుగుతాయి. నాకు ఒకటి ఇచ్చే దేవుడు, నువ్వు బస్తా తీసుకో. సాకే, ఎందుకు తిరుగుతున్నావు? వేడిగా ఉందా? ఇదిగోండి ఎంత బాగుందో చూడండి. వర్మీ కంపోస్ట్ ఆ పెద్ద బ్యాగ్లో హార్వెస్ట్ చేసాం కదా, సో అది తీసుకొచ్చాను. ఇలాగ కొంచెం వేసుకుంటూ వెళ్ళిపోతాను. ఓయ్, మొక్కల మీద పడుకున్నావా? మధ్యలో పడుకున్నావా? బాగా చూసి పడుకుని చూడు. 4 మొక్కల మధ్యలో పడుకుంది అది. శాకమ్మకి అర్థమైపోతుంది అన్నీను. శాకి గుడ్ గర్ల్. ఇది కంపోస్ట్ వేయటం వల్ల అక్కడ కొంచెం వాటర్ రిటెన్షన్ కూడా ఎక్కువ ఉంటుందండి. ఆ మొక్క చుట్టూ తొందరగా ఎండిపోకుండా హోల్డ్ చేస్తుంది. ఇదిగోండి సీడ్స్, పొట్లకాయ సీడ్స్. ఇంటి దగ్గర ఒకటి లాస్ట్ వీక్ పట్టుకెళ్ళి హార్వెస్ట్ చేసాము.
ఇదిగోండి ఇలాగా బాగా పండిపోతాయి. బాగా పండిపోయినాక కలెక్ట్ చేస్తే అవి మెచ్యూర్ సీడ్స్ మాట. ఓకే, చూడండి ఎలా ఉందో, ఎంత గుజ్జు ఉందో. ఇప్పుడు ఇదంతా క్లీన్ చేసుకుని నీళ్ళలో ఎండబెట్టుకోవాలి. నీళ్ళల్లో జీరంతా పోయేలాగా మనం క్లీన్ చేసుకోవాలి. ఓకే, అదిగోండి విత్తనం. ఓకే, సీడ్స్. పొట్లకాయ వాసన వస్తుంది, పసరకంపు. మీడియం సైజ్ పొట్లకాయ నుండి ఎన్ని విత్తనాలు వచ్చినాయి కౌంట్ చేద్దాం ఉండండి. 31 సీడ్స్ వచ్చినాయండి మనం ఆ మీడియం సైజ్ పొట్లకాయ నుండి. సో ఇవి జాగ్రత్తగా నీడలో ఎండబెట్టుకుని సేవ్ చేసుకుని, అండ్ దీనికి కొంచెం ఈ సీడ్స్ కొంచెం హైబర్నేట్ చేసి మళ్ళీ ఇప్పుడు ఏ సీజన్లో వేసుకున్నా ఆ సీజన్లో వేసుకుంటే రిజల్ట్స్ వస్తాయి. ఎందుకంటే ఆనపకాయ సీడ్స్ ఇమీడియట్గా వేసుకుంటే కాయలు కాయలేదని చెప్పాం కదా. సో ఇవి దాచుకుని మళ్ళీ సీజన్కి వాడదాం. ఓకే, ఇప్పుడు మన ఫామ్లో ఉన్న ఆల్రెడీ పాత పాదులు కాకుండా కొత్తగా పెట్టినవి కొంచెం ఫ్లరిష్ అవుతున్న పాదులు, తర్వాత కొన్ని ఫ్రూట్ ట్రీస్ అవి ఉన్నాయి కదండి మొక్కలు. సో వాటిని ఫర్టిలైజ్ చేసి చాలా రోజులు అయింది. అందుకని బయట గెత్త ఉంది కదా మెన్యూర్, అందులో బయో ఫర్టిలైజర్స్ వేస్తున్నాను. అంటే పొటాష్ బ్యాక్టీరియా, ఫాస్ఫేట్ సాల్యుబుల్ బ్యాక్టీరియా, వ్యాము, తర్వాత అమూల్య అని నైట్రోజన్ సంబంధించింది. సో కొంచెం కొంచెం తీసి బయట కలిపి వేద్దామండి. అండ్ ఇది తెల్లగపిండి అండి. లాస్ట్ ఇయర్ ఎప్పుడో కల్గూరు గంప స్టోర్ నుండి శ్రీదేవి పంపించింది, వాడలేదు నేను. సో అవి కూడా ఆయిల్ కేక్స్ మాట. ఇవి కూడా వేయబోతున్నాను. యాక్చువల్లీ ఇవి నీళ్ళల్లో కొన్ని రోజులు ఫర్మెంట్ చేసినాక ఇచ్చిన లిక్విడ్ ఫర్టిలైజర్ కింద బాగా పనికొస్తుంది. ఆరెల్స్ ఇలా కూడా మనం మాన్యూర్లో కలుపుకుని మొక్కలకి ఇద్దాం. పైన ఇవన్నీ కలిపాం కదా, కలిపేసి ఎన్ని ఒక 5-6 అయ్యేటట్టు ఎక్కువగా కలుపు. మళ్ళీ స్ట్రాంగ్ అయిపోయిన బాధే. అండ్ ఇక్కడ ఈ గెత్తం నిండా వంగనారు, బోల్డ్ వంగనారు ఉందండి. వంకాయలు, తెల్ల వంకాయలు అవి ఉంటాయి. దేవుడు ఇటువైపు తెల్ల వంకాయలే పండిస్తారు అంటున్నాడు. తెల్లనారు నేను వేయలేదు. సో ఇవి కూడా 2 మొక్కలు పెడదాం. వంకాయలు ఎక్కువ తినట్లేదని ఇదిగోండి ఎన్ని ఉన్నాయో. సో ఆవులు ఏ పండిపోయిన వంకాయలో తినేసి ఉంటాయి. బోల్డ్ వంగనారండి రెడీమేడ్గా వచ్చినాయి. అండ్ మొక్కలు కూడా ఎంత హెల్తీగా పెరిగినాయో చూడండి. మనం వేసుకున్నవి అయితే వంక టెంకర్గా పురుగులు ఈ పురుగులు పడతాయి. దీనికి అసలు మిల్లీ బగ్స్ కానీ ఏది ఇన్ఫెస్టేషన్ లేదు. దేవుడు వేసుకో నువ్వు చేలో 2 మొక్కలు వేసి మనకి తర్వాత తీసుకెళ్తావా? సరే, ఇగో ఇక్కడ పెట్టాడు. ఇంకా బోల్డ్ ఉన్నాయి చిన్న చిన్నవి. ఇగోండి ఎంత హెల్తీగా ఉన్నాయి చూడండి. మెన్యూర్లో అవి తిని. సాకి అది, ఓయ్ సాకి, పాములు ఉన్నాయి అక్కడ. సాకి
సాకు ఎక్కడా ఏం చేస్తున్నావు? పద లావాలి, పద పద లావాలి, పద. చాకమ్మా బూచీలు ఉన్నాయి ఇక్కడ, దా. నాకు దానికి ఒకేలా ఉంది ఫీలింగు. ఆ 4 గోడల మధ్య నుంచి ఒకసారి బయటికి రాగానే ఏదో అయిపోతుంది. బాగుంది ఇక్కడ, ఉండిపోదాం ఇద్దరు. పాపదా సాకి పాప. ఇక్కడ కుక్కలు వచ్చి కరిచేస్తాయి నేను. దా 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 సాకి. అండ్ ఈ చిన్న కాకరకాయలు చూడండి కాసినాయి. ఈ చిట్టి కాకరకాయలు ఏదో అంటారు, మర్చిపోయాను మళ్ళీ. ఇదిగోండి కాసినాయి. అండ్ కార్న్ వచ్చినాయండి, మళ్ళీ తింటాం మొదలుపెట్టినాయి. ఇదిగో ప్రాపర్గా తయారవ్వలేదు, తినేస్తున్నాయి. అండ్ అంతకుముందు ఇక్కడ రాడిష్ వేసామండి. రాడిష్ అసలు సరిగ్గా రాలేదు. ఇదిగోండి ర్యాబిట్ పిల్లండి. వీళ్ళకి దొరికిందమ్మా. చూడండి ఎంత చిన్నదో. ఇవి పెంచుకుంటారా మీరు? వదిలేస్తారా? వదిలేండి. ఇదిగోండి దీన్ని తీసుకెళ్ళి వదిలేస్తారు. జస్ట్ అలా వెళ్తుంటే మీకు చూస్తారని చూపిస్తున్నాను. సాకు సాకు ఇదిగో సాకి సాకి ఇదిగో సాకి ఇదిగో. ఇది ర్యాబిట్ ఇది ర్యాబిట్. ఇదిగో ఇది బేబీ. నచ్చిందా నీకు? లవ్ యూ. చాలు ఇంక చాలు, భయం వేసేసిందంట. చాలు ఇంక చాలు చాలు ఇంక లేదు చాలు ఇంకా ఇచ్చేద్దాం. వాళ్ళు భయం వేసిందంట. భయం వేసింది. ఐ లవ్ యూ చెప్పు. చాలు ఇంక ఇచ్చేద్దాం అండి. చూడండి ఎంత క్యూట్ వయసు ఉంటుంది. చాలా చిన్నదండి. ఒక 20 రోజుల పిల్ల. భయం వేసేసింది దీనికి. దీని హార్ట్ ఎంత ఇదిగా కొట్టుకుంటుందో.
ఇవి చుట్టూ తోటలు ఉంటాయి కదండి. మేము ఫామ్ నుంచి వెళ్ళినప్పుడు కూడా రోడ్ అది క్రాస్ చేస్తూ ఉంటాయి, పాములు కనపడతాయి, ముంగిసులు కనపడతాయి. ఇంక దిగు, ఇంక చాలు, బాయ్ చెప్పు, బాయ్. వెళ్ళిపో. ఎంత చిన్న వెళ్ళాలి. ఇది ఇక్కడ అంతా నీడ వచ్చేసిందండి. చెట్లు కొంచెం కొమ్మలు కట్ చేసినాం. ఈ పక్కనంతా అసలు చాలా నీడగా గుబురుగా తయారైంది. ఒకవేళ పాములు అయ్యి వచ్చినా కూడా మనకు ప్రాబ్లమే. నీడ వచ్చేసి ఇదంతా అసలు పెరగట్లేదు, మొక్కలు హెల్దీగా లేవు మాట ఈ ఏరియా అంతా. అందుకని కొంచెం ఇటువైపు వచ్చిన కొమ్మని కట్ చేయించేసాము. అండ్ ఇక్కడ కింద ఉన్న అవి డిసెంబరం చెట్టు అండి. లాస్ట్ టైం చాలా వరకు ప్రూన్ చేశాను. ఇది అది కూడా కొంచెం తీయించేస్తాను. ఇది బ్రుగ్మాన్సీ తీసుకొచ్చి వేసాను కదా, ఒక్కసారి చెట్టు అంతా పూసినాక ఇది కట్ చేసేద్దాం అనుకున్నాను. కానీ మేము ఉన్న రోజునేమో పీట్లా మేము లేనప్పుడు పోస్తుంది. అండ్ ఫుల్గా అంటే వాడిపోయిన పువ్వులే కనపడుతుంది. ఇది కూడా ప్రూన్ చేయిస్తాను. ఇవన్నీ మేకలు తింటాయండి. ఇప్పుడు ప్రూన్ చేసిన కొమ్మలన్నీ కూడా మేకలు ఉంటాయి. దేవుడు మీకు ఉన్నాయా? దేవుడాలు మేకలు తింటాయి. ఏం వేస్ట్ చేయమంటుంది. కానీ మేము రాకముందు అలాగే చెట్టు బండ, అదే చెట్టు బండ్లు తీసేసాడు దేవుడు. అవి పసుపు రంగు వచ్చేసినవి ఉండు అని. ఇది అసలు ముక్కొద్దు ఉంచమని చెప్పాను మీరు. సో ఇదండి ఇవాళ మేము ఫామ్లో చేసిన పనులు. చాలా పనులు చేసాము. ఇలా చేసుకుంటూ ఉంటేనే మన గార్డెన్ ఎప్పుడూ థ్రైవ్ అవుతూ ఉంటుంది. లాస్ట్ ఫ్యూ మంత్స్ అంటే 2 నెలల నుంచి సరిగ్గా పనులు చేయలేదు కాబట్టి కమ్మింగ్ మంత్స్లో దాని రిజల్ట్ తెలుస్తుంది. చాలా తక్కువ హార్వెస్ట్లు ఉంటాయి. పని చేసుకుంటూ ఉంటేనే మళ్ళీ రిజల్ట్స్ ముందు మనకు కనపడతాయి అన్నమాట. ఈ వీడియో మీకు నచ్చుతుందని అనుకుంటున్నాను. ఎలా ఉందో కూడా మీ కామెంట్స్ ద్వారా తెలియజేయండి. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ కూడా చేయండి. ఐ విష్ ఆల్ హ్యాపీ గార్డెన్. లోకా సమస్త సుఖినో భవంతు.